ครับ สวัสดีครับ เอฟซีทุกคนเนาะครับเนาะ ครับ มื้อนี้ก็มาพบพ้อกับพ่อแต้มเนาะพี่น้องเนาะ ครับ พ่อแต้มพามาติดตามเลขรัฐบาลไทยของเซียนหยวนนะพี่น้องเด้อ ครับ งวดนี้ก็โค้งสุดท้ายคือเก่าพี่น้อง ครับ ครับ มื้อวันที่ 16 เนาะพี่น้อง 16 กันยายน 2568 ครับ เลขรัฐบาลไทยเฮาออกเนาะพี่น้อง 074646 ครับ เลขล่างก็ออก 58 เนาะพี่น้อง ครับ มีผู้โชคผู้หมานบ่น้อพี่น้อง นี่นะครับ 16 กันยายน 2568 โค้งสุดท้ายรัฐบาลไทยเซียนหยวน บนล่างวิ่ง 4 กับ 9 พี่น้อง ครับ เบิ่งดูพี่น้อง จับคู่ 11 11 29 46 94 ตัวเน้นพร้อมนะพี่น้อง 46 เข้าตรงๆ เลยพี่น้องเด้อ นะครับ หลักร้อย 0 กับ 8 บ่มาเนาะพี่น้องเนาะ แต่ว่างวดนี้ก็สิ โอ้ หลายหางแน่เด้อพี่น้อง ครับ หลายหางก็มีเน้นคือเก่านะครับ 46 เข้าตรงๆ เนาะพี่น้องเนาะ ครับ คือเก่าพี่น้อง บนล่างคือเก่านะครับ บนล่างวิ่ง 6 กับ 1 นะครับ ครับ ส่วนจับคู่เด้อพี่น้องเด้อ 01 61 63 64 38 68 97 15 นะครับ หก เจ็ด แปดหางพี่น้อง เน้นที่ 61 63 68 นะครับ อาจารย์เพิ่นว่าถ้ามีเป่าเด้อพี่น้องเด้อ 11 66 นะครับ หลักร้อยพี่น้อง หลักร้อย 3 5 7 นะครับ ครับ ก็ลองเอาจับใส่เบิ่งเด้อพี่น้องเด้อ 361 561 761 63 ก็จับใส่คือกันนะพี่น้อง เอา ค่อยเข้าค่อยปังเนาะพี่น้องเนาะ ครับ 16 ตุลาคม 2568 เนาะพี่น้องเนาะ รัฐบาลไทยเซียนหยวน บนล่างวิ่ง 6 กับ 1 ครับ 01 61 63 64 38 68 97 15 กันเบิ้ล 11 66 ครับ หลักร้อยก็ 3 5 7 เนาะพี่น้อง ครับ รัฐเลขไทย 1/10/68 พี่น้อง ครับ วิ่ง 6 กับ 1 พี่น้อง เน้น 61 63 68 กับ 11 66 แล้วพี่น้อง กันเบิ้ลกันเป่าไว้นะครับ ชัดเจนเนาะพี่น้องเนาะ ครับ พ่อแต้มขอขอบคุณหลายๆ นะครับเด้อ เซียนหยวนเนาะครับเนาะ ครับ ที่ให้แนวทางรัฐบาลไทยพ่อแต้มมา ครับ ฝากพี่ฝากน้อง เอาไปเบิ่งไปเป็นแนวทางนำกัน ชอบก็จัด ขัดก็ผ่านเด้อพี่น้องเด้อ ตัวเลขเป็นแค่แนวทางเนาะครับเนาะ เอา ฉะนั้นแล้วพ่อแต้มขออวยพร ขอให้เข้า ขอให้ปังอีก ครับ พี่น้องเอฟซีก็จะได้โชคๆ หมานๆ กันเนาะพี่น้องเนาะ เอา อย่าลืมนะพี่น้องเด้อ เข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์พ่อแต้มนำแด่เนาะครับเนาะ ครับ เพื่อเป็นกำลังใจให้พ่อแต้มนำนะครับ ครับ สุดท้ายท้ายสุดนี้ก็เอฟซีทุกคนโชคๆ หมานๆ เฮงๆ รวยๆ เนาะครับเนาะ ครับ พ้อกันคลิปหน้าพี่น้อง ครับ สำหรับคลิปนี้ สวัสดีครับผม